తన రెక్కలను తన చేతులను చాపి బిడ్డలందరిని ఆశీర్వదిస్తూ ఈ 8వ వసంతంలో కూడా ఆయన బిడ్డలను వాత్సల్యమ చేత నింపి, నూతనమైన కృప చేత నింపి, నూతనమైన దీవెనల చేత నింపి, బలపరుస్తూ ఆశీర్వదిస్తూ నడిపిస్తూ ఉన్న యేసయ్యకు స్తోత్రాలు చెల్లిద్దాం. స్తోత్రం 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 స్తోత్రం. పరిశుద్ధుడా, ప్రేమ నమ్మకము కలిగిన తండ్రి, జీవాధిపతి అనే యేసయ్య, పరలోకమందున్న తండ్రి, నీకు స్తోత్రాలు ప్రభా. గడిచిన 7 సంవత్సరాలు నా తండ్రి మీ కృపలో దేవుని సంఘమును మీరు కాచి కాపాడి సంరక్షించి బిడ్డలందరినీ మీరు ఆదరించి నా తండ్రి ఆదుకున్నందుకై స్తోత్రాలు చెల్లిస్తూ ఉన్నాము తండ్రి. 8వ సంవత్సరంలోనికి నా తండ్రి మమ్మలను ప్రవేశింపజేస్తూ